ޞާލިޙް، އަސްފާ ކިހިނެއްތަ؟ އެވަރު އުފާވެއްޖެ އިނގޭ. ޞާލިޙް، އަސްފާ ކިހިނެއްތަ؟ ކޮބާ ހިނގާ ކޮފީއެއް ބޯލާ ހަދާލަން ދޯ. ރަނގަޅު ދޯ ކަންތައްތައް؟ އާ. ދުރު ދުރު. މި އަސްލު މި ހަމަ ރަޖިސްޓާޑް ބޯޓް ޔާޑެއް މި. ކީއްވެބާ ކިޔަނީ ބޯޓް ޔާޑް ތަ؟ އާ، ބޯޓް ޔާޑް ކިޔާނެ. ދެން މި ބުނީ މި ތިލަފުށިން ބިމެއް ނަގައިގެން މި ބޯޓުގެ މަސައްކަތްތައް ކުރާ ތަނެއްގެ ބަދަލުގަ އަސްލު މި ހަމަ ޓްރާންސްޕޯޓް މިނިސްޓްރީގެ ބޯޓް ޔާޑެއްގެ ގޮތަށް ރަޖިސްޓްރީ ކޮށްގެން ހިންގާ ބޯޓް ޔާޑެއް. އެހެންވީމަ މިތަނަށް އަސްލު ކިޔަން ވާނީ އަލްޝާލީ މެރިން ބޯޓް ޔާޑް މި. ދެން މިހާރު އަލްޝާލީ މެރިންގެ ބޯޓް ޔާޑް މި ފެންނަނީ ހަމަ ވަރަށް ބިޒީކޮށް. މިތާނގަ އޮތީމަ ގާތްގަނޑަކަށް ފުރިފަ މަސައްކަތްތަކާ އެއްޗެހި. މިހާރު ކޮންކޮން މަސައްކަތްތަކެއް މިތާނގަ ކުރިއަށް ދަނީ؟ މިވަގުތަށް ބަލާކަމަށް ވެއްޖެއްޔާ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އެއް މަސައްކަތަކަށް ވާނީ އާރްޓީއެލް މަސައްކަތްތައް. އެހެންވީމަ މި އާރްޓީއެލްގެ ލޯންޗުތައް ހަމަ ފަހަރަކު އެއްޗެއް ފަހަރަކު އެއްޗެއް ކާސްޓް ކުރަމުން މި ޑެލިވަރީ ކުރުމުގެ މަސައްކަތަށް ގުޅުންހުރި މަސައްކަތްތައް މިހާރު ކުރަމުން މިދަނީ. މިހާރު އިންނާނެ މި ހަތަރު ބޯޓު އެބައިން އާރްޓީއެލްގަ. ދެން ކުރީގަ ބުނިހެން ހަމަ ފަހަރަކު އެއްޗެއް އަޅަމުން މި މޯލްޑު ނަގަމުން އަނެއް މި ގެންދަނީ. އޭގެ އިތުރުން މި ދަނީ މިހާރު ކޯޕަރޭޓިވް ހަމަ މި އޯޑަރުތަކަށް ބޯޓު ބިލްޑު ކުރުމުގެ މަސައްކަތް އެބަދޭ. އޭތެރޭ ފާހަގަކޮށްލާން އަނެއް ހަމަ ދޯނިތަކާ ސްޕީޑް ލޯންޗުތައް ހަމަ މިދަނީ. އޭގެ އިތުރުން ރިޕެއާ އެންޑް މެއިންޓެނަންސް މަސައްކަތްތައް މިދަނީ. މިހާރު އަޅުގަނޑުމެންގެ ހަމަ އެގްޒިސްޓިން ކަސްޓަމަރުންނަށް ބޭނުންވާ ހުރިހާ ކަމެއް ހަމަ މި ބޭނުންވާ ހުރިހާ ގޮތަކަށް ކުރެވޭނެ މަގުތައް ފަހިކޮށްގެން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މި ތިބީ. ގާތްގަނޑަކަށް ބުނާކަމަށްވަންޏާ މިހާރު ދެން މިއޮތީ ރިސޯޓްތަކުގެ އޮފް ސީޒަން ނޫނަސް ރިޕެއާ އެންޑް މެއިންޓެނަންސް މަސައްކަތްތައް އަނެއް ފެށިފަ. އެހެންވީމަ ރިޕެއާ އެންޑް މެއިންޓެނަންސް މަސައްކަތްތައް ފެށޭއިރު މި އަޅުމެންގެ ކަސްޓަމަރުންނަށް އެ ސަރވިސް ދެވޭނެ ގޮތަށް އަނެއް ޔާޑުގެ އެންމެހާ އިންތިޒާމްތައް މިހާރު އަޅުމެން އަނެއް ކޮށްގެން. ކުރީގެ ވެއްޖިއްޔާ އުޅޭނެ ގާތްގަނޑަކަށް 80އާ 100އާ ދޭތެރޭގެ އަނެއް މުވައްޒަފުން އުޅޭނެ. އެކަމު އާރްޓީއެލް ޕްރޮޖެކްޓާ ގުޅިގެން މިހާރު އިތުރަށް މުވައްޒަފުންގެ އަދަދު އިތުރުކޮށް، މިހާރު އުޅޭނެ ގާތްގަނޑަކަށް 130އާ 40، 150އާ ދޭތެރޭގެ މީހުން މިވަގުތު އަނެއް އުޅޭނެ. މީ ދާ ފައްކާ ލޯންޗެއް. މީ ކޮންކަހަލަ؟ މީ ހަމަ އަނެއް މެއިންޓެނަންސް އެންޑް ރިޕެއާ ނަގާފަ ހުރި ބައެއްގެ ލޯންޗެއް މީ. މީ އަޅުގަނޑުމެންގެ މި އަލްޝާލީގެ އުފެއްދުމެއް ނޫން. އެކަމް މީ ހަމަ މީ ގެނައްސަ ހަމަ މުޅި މޭޖާ ހަމަ މި ރިނޮވޭޝަން ދެން ހަދާފަ މި އޮތީ. މުޅި އޮތީ ޕެއިންޓުކޮށް ވަރަށް ބޮޑަށް މި ރިޕެއާ މަސައްކަތްކޮށް އާ އިންޖީނު އަޅާ ބާލަން. އަޅުގަނޑު ބޭނުން ބޯޓެއް ބަންނަން. ދެން ކިހިނެއް ހަދަން ޖެހޭނެ ފުރަތަމަ؟ ބޯޓެއް ބަންނަން ވެއްޖިއްޔާ އަސްލު ތީ ވަރަށް ފަސޭހަ ކަމެއް އިނގޭތޯ. ފުރަތަމަ ކޮންމެ ބޭފުޅަކުވެސް ބޭނުންވާނެ އެއާ ބެހޭ މައުލޫމާތު ކަންނޭނގެ ހޯދަން. މައުލޫމާތު ހޯދަން ވެއްޖިއްޔާ އަޅުގަނޑުމެންގެ މި އޮފީހަށް ގުޅައިގެން އެ މައުލޫމާތު މި ހޯދަން އުޅެވިދާނެ. އޭގެ އިތުރުން މި މީޓިންއެއް ބާއްވަން ބޭނުން ކަމަށް ވެއްޖާ އަޅުގަނޑުމެންނަށް މާލޭން ބައްދަލު ކުރެވޭނެ. އޭގެ އިތުރުން ހަމަ ރިސޯޓްތަކުން ނޫނިއްޔާ މާލޭން ވެސް އަދި ޔާޑަށް ސީދާ އަންނަން ބޭނުންވާ ބޭފުޅުން ވެއްޖާ ސީދާ އަންނަން ޔާޑަށް އިނގޭތޯ. އައިއްސަ ޔާޑުގަ އަޅުގަނޑުމެން ހަމަ މި މީޓިން ރޫމްގަ މީޓް ކޮށްލާފަ ނޫނިއްޔާ ޔާޑުގެ މި ހުރި މިހާރު ދާ މަސައްކަތްތައް ބަލާލަން ބޭނުންކަންޏާ މަސައްކަތްތައް ބަލާލާފަ. އެ ބޭފުޅުން ބޭނުންފުޅު ލައްވާ މި ގޮތަކަށް ބޭނުންފުޅުވެއްވާ ކޮންސެޕްޓު އަޅުމެން ކާރީގަ ބުނަންވީ މިއެއް އަޅުމެން ބޭނުން ވަނީ މިކަހަލަ ގޮތަކަށް އެކަހަލަ ގޮތަކަށް ހަދަން. އެހެންވީމަ ހިސާބުން ދެން އަޅުމެންގެ ބޭފުޅުންނަށް ދޭ އަނެއް ކޯޓޭޝަން. ދެން ހިސާބުން ދެން އެ ބޭފުޅުންނަށް މި އޮތީ ކޮންމެ ގޮތެއް ވެސް ބޭފުޅުން ބޭނުންވާ ބޯޓެއް ބަނދެވޭނެ މަގު އަނެއް ފަހިވެފަކަން. އަޅުމެން މި ބާލާ ކޮންމެ އުޅަނދަކީ އެއީ އިންޝުއަރެންސް ކުރެވިފަ ހުރި އެއްޗެއް. އިނގޭތޯ؟ އިންޝުއަރެންސް ކުރެވިފަ ހުރި އެއްޗަކަށް އަޅުމެން ބުނަނީ ބޯޓުގެ ސްޓޭންޑަޑް އަގުގެ ތެރޭގަ އިންނާނެ މި ހަމަ އިންޝުއަރެންސް ހިމެނިފަ. އޭގެ މާނައަކީ އަޅުގަނޑު މި ބަނދެ ޑެލިވަރ ކުރާ ކޮންމެ ބޯޓަކީ ނޫނީ ކޮންމެ ލޯންޗަކީ ހަމަ އިންޝުއަރެންސް ކުރެވިފަ ހުރި އެއްޗެއް. އެހެންވީމަ ޔާޑުން ބާލައިގެން އެބޭފުޅުން މީގެ ސައިޓަކަށް ނޫނިއްޔާ އެ ގެންދާ ތަނަކަށް ދިޔުމާ ދޭތެރޭގަ އެއްވެސް ކަހަލަ ކަމެއް ދިމާވިޔަސް ނޫނީ ޔާޑުން ބޭލުމަށް ފަހުގަ އެ ކޮންމެ ކަހަލަ ގެއްލުމެއްވިޔަސް އެއީ އިންސިޑެންޓަކުން ހިނގާފަ އިން ކަމެއް ވެއްޖިއްޔާ އިންޝުއަރެންސު އޭތި ކަވަރ ކުރާނެ. ދެން އިނީ އެހެން މިސާލަކަށް ޑިފެކްޓްސް ކަހަލަ، އެކަހަލަ ކަމެއް ވެއްޖިއްޔާ އަޅުގަނޑު އެބަދެން ވޮރަންޓީ އިނގޭތޯ. މި ދެނީ ޑިފެކްޓްސްއަށް 1 އަހަރުގެ ވޮރަންޓީ، އަނެއްކާ ހަލްއަށް އެބަދެން އަނެއް 5 އަހަރުގެ އަނެއް ވޮރަންޓީ. އެހެންވީމަ ވޮރަންޓީ ތެރޭގަ ވޮރަންޓީ ޓާމްސްއާ އެއްގޮތަށް ހުރިހާ މަސައްކަތެއް އަޅުގަނޑު މި ކޮށްދެނީ ހަމަ ހިލޭ. އެހެންވީމަ މި އަޅުގަނޑު މި ޑެލިވަރ ކުރާ ކޮންމެ އެއްޗަކީ އެ ޑެލިވަރ ކުރުމަށް ފަހުގަ އެބޭފުޅުންނަށް ހަމަ ރައްކާތެރިކަމާ އެކީގަ އެއްވެސް ކަހަލަ މި އިތުރު މި ބާޑަންއެއް ނެތި އޮޕަރޭޓް ކުރަން، ހަމަ ކޮށްގެން ލާރި ހޯދަން ފުރުސަތު އަންނަ އުޅަނދަކަށް ވާނެ. ވަރަށް ބައިވަރު އެވޯޑް މި. މި ސަރ ކިޔާދޭ މި ކޮން އެއްޗެއް މިހިރީ؟ ކޮން ވަރަށްތަކެއް މިހިރީ؟ ހާދަ ސާމާނު. މިހާރު އަނެއް މިއުޅެނީ ޓީޓީއެމްގެ އެކި އެކި ކޮންޓްރިބިއުޝަނާ އެއްކޮށް އެކީގަ ލިބިފަ ހުރި އެވޯޑްތަކެއް. ދެން މިހިރީ އަސްލު މައިގަނޑުކޮށް މި އިންޑަސްޓްރީއާ ގުޅުން ހުރި އެވޯޑްތަކެއް. މިހިރީ އަނެއް ބޯޓިން އެވޯޑްތަކެއް. މިހިރީ 2019އާ، ދެން މިހިރީ 2018. ދެން ހަމަ އެއާ އެކީގަ ބޯޓިން އެވޯޑްގެ އެއްޗެތަކެއް އަނެއް މިހިރީ މީ 2017 އެއްޗަކަށް ދެން އުޅޭނެ އޭގެ މި ފަހުގެ އެއްޗެތަކެއް. ހަމަ އެއާ އެކީގަ މިހިރީ 2022ގެ މިދިޔަ އަހަރުގެ އަނެއް މި ބޯޓިން އެވޯޑްގެ އެވޯޑްތައް މިހިރީ. އިނގޭތޯ؟ އެންމެ ފަހުގެ އެއްޗެއް ދޯ؟ އާދެ. އެއްޗެއް ދޯ؟ މީ ކޮން؟ 2022ގެ އަޅުގަނޑުމެންނަށް ލިބުނު ބޯޓްތައް ތެރޭގަ މީނީ އަނެއް ބެސްޓް ފައިބަރ ޕްރޮޑަކްޝަން. އެއީ ކެޓް 55އަށް ލިބުނު އެވޯޑެއް. އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް އިންނާނެ މިހާރު ދެން މީނދެ އެވޯޑް. މިހާރު މީނީ މި އެއަށްވުރެ ތަންކޮޅެއް ކުޑަ ކެޓަގަރީ ބެސްޓް ފައިބަރ ވެސަލްސްގެ ގޮތުގަ ކެނަރީ 28 އަނެއް އެވޯޑް ހާސިލް ކުރި އެވޯޑް މީތި މީ. ދެން އޭގެ އެކޮޅުގަ އިންނަނީ ބެސްޓް ޑިޒައިނިން އެވޯޑް. އެހެން މިދިޔަ އަހަރުގެ އެންމެ ރީތި ޑިޒައިނަށް މިދިޔަ އަހަރު އެވޯޑް ލިބުނީ ދޯ؟ ރަނގަޅު. އެހެން މިދިޔަ އަހަރުގެ ބެސްޓް ބޯޓް ޑިޒައިނިންއަކީ އަލްޝާލީ މެރިން. މީތި ނޫނަސް އަޅުމެން އިންނާނެ ބެސްޓް ބޯޓް ޑިޒައިނިންގެ ހޯދާ. މީގެ ތެރޭގަ މިސާލަކަށް މީނީ ބެސްޓް ބޯޓް ޑިޒައިނިން އޮފް ދި އިޔާ މި 2019ގެ. އަފާ، މި މިކޮޅު އައިތީ އަޅުމެން ފަރާތުން ދޭ ހަދިޔާ މި އިނގޭ. އެހެންވީމަ ތިބޭފުޅުން މި ވިޒިޓް އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ އިނގޭ. މިކޮޅަށް އައިސް ޔާޑު ބަލާލި. މި ވަރަށް ރަނގަޅުވާނެ ދުވެލާ ހަދާ އިނގޭ. ދެން މި މިހާރު އަނެއް މި އަޅުމެންގެ ކޮތަޅު އިނގޭ. މީތި ދެން އެތެރެ ދެން ބޭނުން ކޮށްލާ.